రే ఇప్పటికైనా సిగ్గుండాలిరా. అలా ఎప్పుడు ఇంట్లో కూర్చొని డబ్బులు సంపాదించుకుంటూ తిరగకుండా ఎప్పుడు ఎక్కడికి తిరగకుండా ఎంతకన్నా ఉంటారు. అరిగిపోతుందిరా కిందది. ఎంజాయ్ చెయ్యండి, ఇలా రండిరా, బీచ్లకి రండిరా. చూడండి బే, సిగ్గుండాలి బే ఒక్కొక్కడికి. ఎంజాయ్ చెయ్యండి రా అంటే రారు. ఎప్పుడు చూడు నేను అక్కడ రాలేను, ఇక్కడ రాలేను, ఇంట్లోనే ఉంటాను. సిగ్గుండాలిరా కొంచెమేనా. రండి బే బయటికి. రే ఇప్పటికైనా సిగ్గుండాలిరా. అలా